আসসালামু আলাইকুম। আবারও একদিনর ব্যবধানে সিলেটো শহরো বিভিন্ন এলাকাত মানুষর ঘরো দুয়ারো পানি উঠি গেছে। অউ লাগা লাগা আপনার একদিন মাঝে মাঝে গ্যাপ দিয়া দিয়া কয়েকবার, কয়েক দফা মানুষর ঘরো দুয়ারো পানি উঠি গেছে। একদিন যাইতে না যাইতে ওয়ার্ডো ফটো আর ওয়ার তুলছি, পানি খালি মুছিছি, একদিন যাইতে না যাইতে আবারও বন্যা অইলো, আবারও ঘরর সবতা ডুবাইলিলো। গত আগে পানি অইছিল আপনার একদিন আগে, খালি পানিটা পরিষ্কার করছি, পানিটা হিচতে হিচতে আমরা পরিষ্কার করতে না করতে আবার আইয়া আবার পানি ঢুকলো। ইটা একটা সুন্দর সমাধান চাই, কিতা করতা আল্লায় বালা জানইন। আমরা খুব কষ্টে আছি, আল্লায় হেফাজত করতা। অখন যে ভিডিওটা আপনারা দেখতা পারলা, ইটা অইছে সিলেট সিটির ভিতরেউ বাদাম বাগিচা এলাকার। আর আমরার যে রাস্তাটা দেখতা পারলা 1 নম্বর ওয়ার্ডর পুলিশ লাইন এলাকার। আর আইজকু রাইত 3:30টার সময় পানি উঠছে ঘরো। তো আসলে ইখান হুনিয়া অলা মানে ভিতরে কষ্ট লাগছে। তো রাইত 3:30টার সময় আসলে একটা মানুষে বাইচ্চিন কাইচ্চিন লইয়া কই যাইতো আর কিতাও করতো, মানুষ তো অসহায় অইযায়। তো মানুষে আসলে খুব বেশি কষ্ট কররা। তো আপনারা আসলে হুনতা পারছইন আজকের মানুষর কিছু কষ্টর কথা। আসলে ইটা তো 1 মিনিট বা আধা মিনিট আপনারারে হুনাইছি। মানুষে যে কতটুকু কষ্ট করের, আসলে যে করের হেউ কইতো পারবো। আর আইজকুও দেখতা পাররা যে প্রচুর পরিমাণে বৃষ্টি অইছে, মানে মুষলধারে বৃষ্টি অইছে। আর মুষলধারে বৃষ্টি অইলেও আগে সুন্দর লাগতো, কয়েকদিন আগে পর্যন্ত আমার কাছেও সুন্দর লাগতো। আর এখন কিন্তু মুষলধারে বৃষ্টি অইলে আমার ভিতরে একটা ডর হামাই যায়, একটা ডর করে। আসলে সব মানুষর চিন্তা আমি লইয়া বইছি না, ইটা ঠিক। কিন্তু আসলে অই যায়। আমরার যারার মনুষ্যত্ব আছে, তারার ভিতরে একটা টেনশন অটোমেটিকলি অই যায়। ইটা আসলে কেউ আটকাইতে পারতো নায়। তো আপনারা যারা বৃষ্টি দেখতে পছন্দ করইন, আপনারা বৃষ্টি দেখিলাউক্কা, পারলে কষ্ট করি ভিডিওটা শেয়ার করিয়া দিবা। সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।